গাঞ্জা ভরা দিলাম পান, পানের বাটা দিয়া। দিয়া। আরা আরা জিন জিন্নাত। আহা। বুঝছো নি বা? আরা আরা জিন জিন্নাত, সবাই রস করে লইয়া রে মারিয়া রে খাও। আসলে কি রং বাবার মাঝে? এই, এই, কি করবে? এই, কি করবে? এই, ও ভাই, কিগু গেল? কুনবায় কিগু গেছে, আমি তো কুনগুরে দেখলাম না। তোমার চোখ একবারে গেছে। হুনগো নাতিন, জামাইরে ঠগানি বালা নায়। আমার নাতিগু বিদেশ গেছে একমাত্র তোরে সুখী করার লাগি। না, না, তুমি আমারে উদাও সন্দেহ কররায়। কেনে আমরার ঘরো শয়তান ডাকিয়া আনরায়? চলো, আও চাইন ঘরো। দেখরায়নি, নষ্ট ফুরিয়ে কিতা কয়? তুই লাং লইয়া খেলরে, নাচরে, আমি দেখিয়াও কুন্তা মাতরাম না। তুই আমারে শয়তান কইয়া গাইল দিলে। আল্লার দুনিয়ার হকলে জানে আমি শয়তান। তোর বাড়িত কিতা আমার ঠেংটাও থাকলো নে? ফুরি রে, আমার লগর শয়তান অকলতে খালি আমারে তারার লগ থাকি খেদাই দিছে। এরলাগিউ তোর বাড়ির গাছো আমি পড়ি রইছি। আইজ তোর খবর আছে রে, নেউলর ফুরি। কেমন মানুষ অইলাম, 1 কেজি চাউলর ব্যবস্থা করতাম পারলাম না। হ্যাঁ? আইজ তো গেলে উপাস তো রাখতাম। ইয়া আল্লাহ। কিতা অইছে? তোর হুরা শেষ অয় না নি? ও তো হুরলাম তো, অখন শেষ অই যাইবো, থুড়া রইছে। তো বাড়ি গেছে, তো বাড়ি গেছে। অখন ঘরো গিয়া হামানি মাত্র তো আরম্ভ করবো, বকর, বকর, বকর। ঘরো চাউল নাই, হুকইন নাই, মরিচ নাই, কিচ্ছু নাই। সারাদিন খালি আছে ও বাড়ি, ও বাড়ি ঘুরানি। ও আম্মা, তুমি খালি আব্বার লগে অত খেটখেটি করো কেনে? সারাদিন অখান, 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 অখান খালি করতায় থাকো। মাই গো মাই, দেখরায় নি বে। ফুরি তো বাক্কা তাইর বাপর লাখান অই গেছে গি। ইতা কিতা মাতস, কইতে পারলি নি কিতা মাতরে? বাপর ফুরি তো বাপর লাখান অই গেছে। তে তুমি ইতা করো কেনে? তোমার কিতা অইছে? ও আব্বা, তুমি উঠলা নি? টাউট বাটপার অকলে খাটো বইয়াও বিবুয়াইন। অতায় বুলে আবার কবিরাজি করইন। টেকা? তুমরা সব জনর গেছে টেকা। কইলাম নু সব টেকা আমার গেছে আনিতায়। কিতা? দিবায়? আজকে নায়? ও, কালকে দিবায়? আচ্ছা, আচ্ছা। এ রে, তুমি যে অনো বই রইছো, দিয়া নু। ঘরো যে চাউল নাই, মরিচ নাই, হুকইন নাই, তেল নাই, সাবান নাই, ইতা জানো নি? ইতার খবর রাখো নি? পাইবায়, সব পাইবায়। তারা কইছইন সময় মতো সব দিবা। একটু সময় লাগবো। কুন দিন পাইতাম? মরিয়া হারলে নি? ইতা ভন্ডামি আমার সামনে না, গাউয়ে গাউয়ে গিয়া করিও। তারা কইছইন সময় মতো সব দিবা। এখন আও, চলো, ঘরো চলো। কিতা বে টগই, বড় একলা একলা মজা লুটরে রে বা। মজা নায় নানা, মজা নায়। জানর উপরেদি যে আজাব চলে। সুজন বিদেশ গেছে, গিয়া তো তোর ভাগ্য খুলি দিছে। এমড়া গেছে। সুনাউল্লার জ্বালায় কুচ্ছু করতে পাররাম না। সুনাউল্লা তো আস্তা দিন কামে কাজে থাকে রে। কামো থাকে ঠিকই, কিন্তু আখতা গাইবে আইও। ও মিয়া, তে রাইত দেখা করো। মরার আর যুক্তি পারাম না। বেটা নু ডিয়াত ঘুমাই থাকে, এর লাগি তাই বারইতে পারে না। হাছানি? ওই, ওই। তে খিয়ালে থাকিও, ধরা খাইলে নু ঠেং পয়লা আমিউ ভাঙমু। আর মানষর সামনে আমার লগে অত বিড়ি উড়িও না। টগইরে ধরা এত সুজা নায়। টগই অইলো গিয়া ইশকের টেক্কা। আমার চলা চাচার সুখ নাই রে, অসুখে যায় দিন, হেঙ্গা হইলা রাঙ্গা বউ, তাইনও বাসইন বিন। আমার চলা চাচার সুখ নাই রে, আমার চলা চাচার সুখ নাই রে। আমার চলা চাচার সুখ নাই রে, ও আমার চলা চাচার সুখ নাই রে। সুনাউল্লা ইতা কিতা ডরায় না রে, সুনাউল্লা ইতা কিতা ডরায় না রে। ও কই গেল? Oh my God! Oh my God! কিতা অইছে বা? কিতা অইছে? সুনাউল্লা ভাই, কিতা অইছে? কিতা অইছে তুমার? কিতা অইছে? এই, এই, তুমরা দুইগু অত বেয়াদব কেনে? এই তুতা, তুই তো আমার বাল্যকালর বন্ধু। তুমরা কিলা আমার ফুটকির মাঝে লাত কিনু মারলায় রে, হ্যাঁ? আগে কও, তুমার কিতা অইছে? ও সুনাউল্লা, তোর কুনু সমস্যা নি রে ভাই? আমারে ভাঙ্গিয়া ক, ডরাইস না, আমারে ভাঙ্গিয়া ক। তে তো মনে হয় ইতায় কুন্তা কইতা পারইন না। ওবা, কিতা অইছে? কুচ্ছু দেখি মাতো না। ডাক্তার লাখান দেখি উবাই থাকলা। আমি ডরাই গেছি রে ভাই। কিগে নাইনি, আমার ফাছা বায় আইয়া তিন চাইরটা লাত মারি দিছে রে। কইতে, ইনো দেখি মানুষ উনুষ কুনুগু দেখি না, কিগে মারলো তোরে? ও, বুঝছি, তোরে মনে হয় আফরায় ধরিলাইছে, আফরায়। এর লাগি তো রে ভাই, আমি ডরাই গেছি। এই, দুই ফোর আলি গেছে, তুই যাগি রে বা, যাগি, একলা একলা ঘুরাইস না। এরে, আরো ভূত বেলা, আরো আফরায় করবো তোরে। যাগি, একলা একলা ঘুরাইস না, যা, যা, বাড়ি যা, যাগি। রে, রে, রে। ও ভাই গো। ওবা, তুমারেও কিতা আফরায় লাগাল পাইলাইলো না কিতা? মনে কর। ও মাই গো! এই, কুন্তা বুঝলাম না। না, সুনাউল্লাতে আমরারে লাগাল পাইলো। এই, হাছা করি ক, তুই নি লাতুত মারছত? না, না। মনে হয় এই জাগাত দুষছে। কোন আফতার লগে আমি পড়ছি রে আল্লাহ। এ জাগাত দুষ, আয়, আয় যাইগি, আর ইনো উবাইতাম না, যা। ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ও নাতিন, নাতিন, ও ভাই, বারো চাইও বইন। আইজ যে ভাড়া গেছে রে, আইজ যে ভাড়া গেছে। মেম্বার এখানে। ফারাক কিতা গেছে? কুনু মুখে বুলকি মুলকি মনে হয় মারছিলায়। নানা! ও নানা! নানা রে বা! ও নানা, আমি বড় গরিব মানুষ রে বা। কয়টা দিন ধরে কিচ্ছু খাই না, আমারে কিচ্ছু খাওয়াও রে বা। বাবা রে, খাইছত না নি? আইছত যখন, তে চাইরটা খাইয়া ভাগ। জুয়ান ধাক্কা বেটা মিয়া, কাম কাজ করতে পারস না নি? দুনিয়াত বলে ভাতর অভাব। ও না না, তুমার বাড়িত রাখি ধরো বা, বেতন টেতন কিচ্ছু দেওয়া লাগতো নায়, খালি চাইরটা ভাত খাওয়াইলে অইবো বা। ইলা অইলে তো আমার জান খান বাঁচিবো, হ্যাঁ? বাইল দিয়া মাতি দে। বাইল দেওয়া লাগতো নায়, আমারে রাখলে তুমার লাভ অইবো। নাতিনর লগে বুঝিলাই, তুই কাইল সকালে একবার আইস। তুমারে আগেই বশ করা লাগবো। কিতা বে? আ করি চাই রইলে কেনে? না, আপনে বড় দরদি মানুষ। আগে তুমার ভিতরে হামাই লই, এরপরে বুঝতায়। ওই দেখ, ওই দেখ, ওই দেখ, তোর বাপ জারু, তোর বাপ জারু। ডাক দে মে, ডাক দে। ও নানা, ও নানা। হাই রে, ডাকতেও পারে না। ও খান সাব, ও খান সাব, ও খান। দেখ। না, উবা রে বা, পুরা দরকার আছে। কিতা অইছে বেটা? নি হাপ কইরা এখানে? ও নানা, ও নানা, আমরার সোনাউল্লারে এ ভূতে ধরিলাইছে। ওই ধরিলাইছে রে ভাই, ধরিলাইছে। ই কিতা কস? বিয়ানে নু আমার লগে মাতিয়া গেল। এরে, গিয়া দেখো, গিয়া দেখো, খালি উল্টা পাল্টা মাতের, খালি উল্টা পাল্টা মাতের। এরে, হেঙ্গা করতো, বিয়া করতো, শাদি করতো, খালি ওটা কিতা মাতের আমি বুঝি না। কস না বা, কিতা মাতে? মাতে কিতা? বেটায় কয়, খালি আমারে বউ আনি দেও, বউ আনি দেও। ওই বউ আনি দেও। আমি কুনতা বুঝলাম না। মুরল সাব, আপনে যাইন, আপনে গিয়া দেখো, তার কি অবস্থা চলে। ওই, ওই। ইতা কিচ্ছু নায় রে, ইতা কিচ্ছু নায়। এগুরে শয়তানে ধরছে। ই করবায় নে রে বা, আগে কবিরাজরে খবর দেও, ইগে এমনে স্বাধীন করিলা, ইগুর জ্বালায় আর টিকতাম পারলাম না। কবিরাজরে খবর দেও আপনে আগে। ইজ্জত আলী কবিরাজর বাড়িত যাও, গিয়া কইও, আমি কইছি সোনাউল্লার বাড়িত আইতো। আচ্ছা, আচ্ছা, দাঁড়াও, এই যা, যা। ও বা, কই যাস? পাগলর পাগল না বুঝিয়া যাস কি? ও ভাই, আয়, ও ভাই, আয়। এ রে, যাইতাম রে, আইব নি? ই কথা আগে জিগাইলে অইছিল না নি? আবার ফিরিয়া আইয়া জিগানি লাগে নি? এই রে, মাথাত থাকে না, কও। না কইরাম, কষ্ট করি বাড়িত গেলাম, বাদে যুদি আয় না। আয় না? জি অয়। জি অয়। আমার কথা কইও গিয়া, এমনে পাগলর লাখান ছুটি আইবো। ওই, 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 এই, মনো রাখিস, কার কথা কইতাম। মনো রাখিস। আচ্ছা, আচ্ছা, থাকবো, মনো থাকবো। আয়, ও ভাই, ও ভাই, আয়। এ নাতি, আমার বান খুলি দে। আমি তুমারে খুব ভালোবাসি। দূর বুড়ার বুড়া। দূর, না, দূর আর দূর খাইলে খাইলে কিতা করতায়? এ পাগল ছাগল লগে মাতিয়া লাভ আছে নি? আর থুড়া সময় বই গিয়া, আগে খাইয়া আই। ও, তুমি মাররায়? আচ্ছা, তুমি মারতে পারো, তুমি মারতে পারো, তুমি তো আমার ভালোবাসা। এ নাতিন, আমিও তোরে ভালোবাসি। ধুর বুড়া বুড়া, ধুর। তুই ভালোবাসা কিতা বুঝবে রে? আইজ তোরে খাইলাইমু। আমার বউ আনিয়া দে। আমার বউ আনিয়া দে। বউ আনিয়া দে। আমার বউ আনিয়া দে। আমার বউ আনিয়া দে। আমি তোরে ভালোবাসি, আমি তোরে ভালোবাসি, আমি তোরে ভালোবাসি, তোরে ভালোবাসি, আমি তোরে ভালোবাসি, আমি তোরে ভালোবাসি। আমারে ছাড়। তোরে ছাড়াছাড়ি নাই রে। আমি তোরে ভালোবাসি, আমারে ছাড়। আমি তোরে ভালোবাসি, আমারে ছাড়। উবা রাখেন, আমি আটো, আটো ভাই, আও। এই ভালোবাসি। এই, ধর, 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 এই, কি আরাম করতে যা, দূর দে। আমি তোরে ভালোবাসি, ভালোবাসি, আমি তোরে ভালোবাসি, তোরে আমারে বাসা না। ভালোবাসি, আমি তোরে ভালোবাসি। আনো, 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 আনো। আমি তোরে ভালোবাসি, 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 আমি তোরে ভালোবাসি। ধরিও, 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 আমি তোরে ভালোবাসি। আমি তোরে ভালোবাসি, আমি তোরে ভালোবাসি, আমি তোরে ভালোবাসি। ভালো তুমারে বাসাইমু, তুমার মনো রং লাগছে, আইজ দেখমু। ইজ্জত আলী ভূতর মোল্লা, আস্তা গাউয়ে জানইন। জানইন, জানইন, আইজ তুমার ভালোবাসা বার করমু। এই, তুমরা আমারে ছাড়ো। আমি নাতিনরে ভালোবাসি, আমি আমার নাতিনরে ভালোবাসি। বাসবা এনে ভালো, আগে নিরাই অও, কবিরাজর লগে থুড়া মাতো। ও বা, সুনাউল্লা ভাই, তুমার বউ আনিয়া দিমু, আগে একটু নিরাই অও রে বা, একটু নিরাই অও। ও বা মোড়ল সাব, বহুত বড় শয়তানে আছর করিলাইছে। আজিরাত করাউ লাগবো। আজিরাত না করলে এগুরে ছাড়ানি যাইতো নায়। মাইকু, মোড়ল সাব, আপনেও খালি ঢং করইন। লাত মারিল্লা নি আমার কমরর মাঝে? এরে, তুমি কিতা রঙ্গিলা নি মিয়া? তুমার লগে ইগে রং করতো, খালি বগর সগর মাত মাতো। কবিরাজি তাইছো, কবিরাজি করো। দেখরায় নি? আইজু বই যাও আজিরাতো। জি, জি, আইজু আজিরাত করা লাগবো। দেখরায় নি? ইগুর মনো কয় জিকির উঠি গেছে, মনো কয় জিনে ধরি লাইছে। দেখরায় নি? এরে জিকির উঠি গেছে, জিকির উঠিছে। কবিরাজ থামাও গুরে, ফুয়া হত্যা দে। মনো কয় উরুসর জিনে ধরি লাইছে, উরুসর জিনে ধরিছে। এই, ফু দে বেটা কবিরাজ। ও তুতা মিয়া, ইগুরে তো বড় খন্নাসে ধরছে রে, দেখলে নি? চোর মারি দিল বে। ওবা, এক কাম করো, তুমরা সুনাউল্লা ভাইরে ঘরো লইয়া যাও, বুঝছো নি? আর আমি গিয়া হকলতা রেডি করি, রেডি করার পরে আর আজকেউ আজিরাত করিলিমু, বুঝছো নি? যাও, যাও, ঘরো লইয়া যাও, যাও, যাও। সুনাউল্লা, পাইছে তুমারে, বড়টাই পাইছে। কিতা বুঝলায়? কিতা বা টগই ভাই, কাইল দেখলাম বালা, আর আইজ দেখি বেন্টিস। না রে ভাই, চৌকাঠো বাড়ি খাইছলাম। চৌকাঠ অগু নরম আছিল না শক্ত বা? ও বেটা, ইগু ইলা কেনে বেটা? একটা দিন অগুর কথায় মজা পাইলাম না, খালি কুনায় কুনায় মাতে। এই, ও ভাই, আয়, তোরে আমি বুঝাইয়া কইরাম। আয়, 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 এদিকে ও ভাই, আয়। আয় রে, কত বুঝাইতে। এই, উবা, উবা, না, আমি তোরে বুঝাইয়া কইরাম। এই, ইনো মানুষ ওটার লাগি আইছি, অনো নিরিবিলি আছে, ওটার লাগি কইরাম। এই, তুই যে বেটিরে দেখস, ও বেটিরে বালা পাস, বুলকি মারস, টানকি মারস, আমি কুনুদিন কেউটাইন কইছি নি? হারাম, কইতাম নায়, কইতাম নায় হারাম। আমি বেটিন্তরে বালা পাই। আচ্ছা, আমি বেটিন্তরে বালা পাই, ইখান তুমারে কিগিয়ে কইছে? না রে বা, এক কথার কথা কইছি। এরে, অউ যে হেদিন সুনাউল্লার নাতি বউয়ে কইলো, টগই ভাইরে যাওয়ার কথা কইলো। না রে বা, থাক দেন, আমি আর পরর মাত মাতি না, আর মাততামও না, মাততামও না, বাদ দে রে বা। ভাই নাহিদ, তুই ভাইর কথায় রাগ করছস। আসলে মাথার বেদনায় কারে কিতা কইতাম, কুচ্ছু পারাম না তুকাইয়া। না, না, হে রাগ করতো কেনে? হে রাগর মানুষ নি? চল রে ভাই, বেখাটুয়া, বেখাটুয়া। না, কই আমিও তো যাইতাম গিয়া, তে আর একলগে যাইগি না নে। এই, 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 বেখাটুয়ার ফুয়া। জবলিলা কররায় না কিতা ইতা, হে? উবাও যাও, উবাও যাও, বারবার উবাও যাও। ভাই গো ভাই, টগই ভাই। হাঞ্জা পড়ে না নি? আমরা বাড়ির পিছে আইও। আমার পিছে আটিও না। ইশারায় মাত বুঝিলাইছি রে, কাইল তো এমনেউ যাইমু। ও বেটাইন, দেখিও, এখন ডাকিয়া আন্ডামু, বুঝছো নি? ডাকিয়া আন্ডামু। শক্ত থাকবা চাইও, ডরাইবা চাইও। আর আমার ঘরেদি থাকিও, বুঝছো নি? ধরিস। সালাম হাজার বার চরণে তোমার, সালাম হাজার বার চরণে তোমার, শাহজালাল বাবা গো, আউলিয়া আল্লাহর শাহজালাল বাবা গো, আউলিয়া আল্লাহর। সালাম হাজার বার চরণে তোমার। যেমন হইতে হুকুমে আল্লাহর আসিলা বাবা গো সিলেটের মাজার। যেমন হইতে হুকুমে আল্লাহর আসিলা বাবা গো সিলেটের মাজার। 360 আউলিয়া সঙ্গেতে তোমার, 360 আউলিয়া সঙ্গেতে তোমার, শাহজালাল বাবা গো, আউলিয়া আল্লাহর শাহজালাল বাবা গো, আউলিয়া আল্লাহ। সিলেটের জমিন হইল সরস, পাইয়া বাবা গো তোমারি পরশ। সিলেটের জমিন হইল সরস, পাইয়া বাবা গো তোমারি পরশ। তোমারি আলোকে নাচিল আধার, তোমারি আলোকে নাচিল আধার, শাহজালাল বাবা গো, আউলিয়া আল্লাহর শাহজালাল বাবা গো, আউলিয়া আল্লাহ। সালাম হাজার বার চরণে তোমার, সালাম হাজার বার চরণে তোমার, শাহজালাল বাবা গো, আউলিয়া আল্লাহ। কেরামতি কত দেখিয়া তোমার, গৌর গোবিন্দ রাজা হইল বেমার। কেরামতি কত দেখিয়া তোমার, গৌর গোবিন্দ রাজা হইল বেমার। ছাড়িয়া রাজত্ব হইল ফেরার, ছাড়িয়া রাজত্ব হইল ফেরার, শাহজালাল বাবা গো, আউলিয়া আল্লাহর শাহজালাল বাবা গো, আউলিয়া আল্লাহর শাহজালাল বাবা গো, আউলিয়া আল্লাহ। এখন হুনো, এই যে ফান দিয়া সালাম দিয়া আইলাম, এখন তারারে ডাকিয়া আনিলাই। ওরে হাঞ্জা বালা দিলাম ফান, ফানের বাটা দিয়া। দিয়া। আর আরা আরা জিন জিন্নাত। বুঝছো নি বা? আরা আরা জিন জিন্নাত বোমাই রস করে লইয়া রে বাজিয়া রে যাও। আসলে কি রং বাবার মাঝে? আসলে কি রং বাবার মাঝে? তুমি হরো, তুমি হরো। সোনার জাদু, আইছো নি তুমি? এখন তুমার লগে থুড়া মাত, আমারও মাতর জবাব দেও, ফেতফেতি করিও না। এই, আমারে কিতার লাগি ডাকছস? ফট্টারি ক। ইয়া, আইজ আমার তো ভাগ্য খুলি গেছে বে। জীবনে যেতা নায় অতা, আইজ কিলা কিলা আইগেলো। ইজ্জত আলী রে, তুই তো আমার থাকি আরো বড় শয়তান। তুই আমারে ডাকছত না, আমি তোর লগে খেলবার লাগি সোনাউল্লার উপরে ভর লইছি। মাতস না কেনে? তোর জবরবন্ধ নির্বংশ করিলিমু। কিতা জিগাইতে, ফট্টারি জিগা। আমি তোর ডাকে আইছি, এখনো আমি হচ্ছি না। ফট্টারি ক, কিতার লাগি ডাকছস? নাউজুবিল্লাহ। কছাইন, তোর বাড়ি কই? আমার বাড়ি? আমার বাড়ি জাগিদরপুর। হ্যালো? আমি শয়তান। আমি জাগিদরপুর থাকি আইছি। তুই কিতা কইতে ফট্টারি কইলা? আমি বাঞ্চাইতর বাদ। আমার লগর অতায় আমারে বিদায় করি দিছইন। এর লাগি তো আমারে পাইছস। আর জানোস নি? ওই যে সোনাউল্লা, সোনাউল্লা গো আমার বন্ধু, বন্ধু। এ বেটা ইজ্জত আলী, ইগে হচ্ছে না, আর তুইও লইয়া গফ দে। জিগা, যাইবো না থাকবো, জিগা। ও ভাই। তো তখন দলাল, চুগলখুর, হ্যাঁ? ও মা মুরল সাব, আমি আছি নি জাগাত? তুমি কম মাতো মিয়া। ও ভাই ইজ্জত আলী, তুমি তুমার কাম কান্দা দেখো রে বা। ও সোনার ভাই, তুই কি বহুত বড় শয়তান বে। এরে, কইছলাম আপনে যাউকা গি। সোনাউল্লা ভাইর বহুত কষ্টর। যাইতাম গি, যাইতাম গি রে। আমারে এক গ্লাস পানি খাওয়া। ওই, পানি এখান আবার। পানি খাওয়া। পানি আনো রে, পানি। পানি খাওয়া। ঠান্ডা, ঠান্ডা। দে। আচ্ছা। এখন পানি তো খাইলাইছইন না নি? তে এখন যাউকা গিয়া। আর যাওয়ার সময় আমরারে একটা প্রমাণ দিয়া যাইবা। প্রমাণ? প্রমাণ দেখতে চাস? তোরে আমি লাত মারিয়া যাইমু। না, না, লাত মারা লাগতো নায়। লাত মারা লাগতো নায়। এমনি, এমনি যাউকা গিয়া। এই! মারবো আমারে। আর তুমরা প্রমাণ তো করায়। না, না, আপনে এমনি যাউকা গিয়া। ও বেটা, ও পুত ইজ্জত আলী, মারি দেখ যেন লাত একটা, সহ্য করিলা। আমিও তো করছি। মারি দেখ, তেউ যাউক গি দে। ও ইজ্জত আলী, মাতখান আর বাড়াইও না। মারি দেউক দে লাত একটা। সবে যখন কইরা, আমি রাজি, আপনে যাউকা গি। জি, যাউকা গি, আমি রাজি। যাউকা গি। যাউকা গি, ধরো রে, ধরো, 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 ধরো। না, ঘুম পাতে তো, ও চিনছো নি বেটাইন? ইজ্জত আলী কত বড় কবিরাজ। এলা করো না তো। আমার উস্তাদ নানি, দেখতে অইবো না নি কিতা? কইতে নানি রে, তুই তোর আরামে করে। লাতটা আমি খাইছি, আমি বুঝতাম পারতাম যে কি জ্বালা। এই, দূর। যাও, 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 ভাই, চলো। ও টাইম, চলো। উতার, উতার, এক ঘরে আর রে। না, ও নানা, নানা। ও নানা, নানা, ও বউ। কিতা বা? আইজ দেখি তুমার মন খারাপ, হে? নানিরে জিগাইছলায় নি বা? দূর যা, নানি পাইলে কই? ইগু তো অইলো আমার নাতি বউ। দূর রে বা, তুমার দাবি আছে এর লাগি কইছি। আর তুমি কুনু চিন্তা করিও না, আমি অখন আইছি। এই রে বেটা হালা, এখনো আমি তাইরে জিকাইছি না। জিকাইয়া করি লাভ নাই, আমরা কামর মানুষ রাখতাম নায়। হুনছো নি? কামর মানুষ রাখতো নায়। এই, এ নাতিন, এই ইগু আমরার অনো থাকবো বে, কাম কাজ করবো, বেতন দেওয়া লাগতো নায়। একলা বাড়ির ঝামেলা আরাইও না, তুমার নাতি হুনলে কিতা কইবা? এর মাঝে বেটা মানুষ। শাউকান্নির ঘরর শাউকান্নি, তোর কাম অইতো বেটাইন লইয়া। এ নাতিন, বালা না লাগলে কয়দিন বাদে বিদায় করি দিমুনে। তুমি যে কইছো, রাখি দেও। বুঝছি, ঢং করায়। কিতা বা সোনাউল্লা, কাইল তো যে ভাব দেখাইলায়। ওই, সকালে তো নাতিবউ কথা কইলো, কিন্তু আমি কুনতা বুঝলাম না। তুই রে ভাই, তোরে আমি চিনি। নাতিউগে আমানত থইয়া গেছে, কিলা দাবি করলে? ও সাবাল হুরুতা গুতার উপরে। দেখইন চাই মোড়ল সাব, আমার নাতিবউয়ে হুনলে কিতা কইবো? ময়নার বুলি নাতিবউয়ে হুনিলাইছইন, কি দিছে তোর মুখো? তুই নি এত খারাপ, এঙ্গা নল ফেরত কুনখানো? উবা রে বা তুতা ভাই, এখন জানখানো কিছু আরাম পাইছো নি? আমার তো কুনতা অইছে মনো অর না। না, না, তুমি ঠিক আছো। আর একজনে মাতরাও, তুমার পার্টনার। হ্যাঁ, আমার বউয়ে তুমারে তুকার, কয়টা বাইঙ্গন ফাড়াইতো। তুমি মনো কয় পরর মাত ছাড়া থাকতে পারো না। ঠিক কথা কইছে, শয়তানর শয়তান, এঙ্গা খরাফর খরাফ কুনানো। ও সোনাউল্লা, কিলা কইলে রে ভাই? আমি তো তোর বাল্যকালর বন্ধু। ও মোড়ল সাব, আপনে কিচ্ছু কউক্কা। তুমি আসলেউ বড় বেজালি রে বা তুতা মিয়া, অত মাত বালা নায়। সোনাউল্লা নানা দেখি বালা অইগেছে গিয়া। কাইল কি খেলা দেখাইলা রে বউ। এঙ্গা টগর বাইচ্চা, তোরে নু কইছি আমার বাড়ির কিস্তি বানা দিতে আইতে না। বউ রে বা, বেমারি দেখা যেছা যেছার বাড়িত আইতে পারে। আমার এখান কথা আছে, নানায় তানরে দেখতা পারইন না কেনে, অখান জিকাইন। তুমারে কেউ মাতাইছে নি মিয়া? তুমি মাতো কিতার লাগিয়া? এর লাগি কইছলাম তুমারে বাড়িত চাকর মুকর রাখতায় না। আইজ তোরে আর তোর লাংরে ধররাম রে ফুরি। তানরে চিনলাম না। তাইন কিতা এ বাড়ির কর্তা উর্তা নি? না, আমার নাতি আইজ থাকি আমার বাড়িত থাকবো। তারে শয়তানর লাখান লাগে। ব্যাপার কিতা? চিন্তা করিও না, তানরেও বুঝাইমুনে। আরে